హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సుదీప హోమ్లీ కిచెన్. మనం ఇప్పుడు చికెన్ మసాలా ఎలా చేయాలో చూద్దామండి. 1/2 కేజీ చికెన్ తీసుకొని అవి నీట్గా వాష్ చేసి పెట్టుకున్నానండి. అందులో కొద్దిగా ఉప్పు వేసుకోవాలి. ఆనియన్స్ అండి, ఒక ఆనియన్ తరిగి కొద్దిగా ఆనియన్ వేసుకొని కొద్దిగా ఉంచాను. 2 టమోటాలు కట్ చేసి అవి అందులో వేసేసుకోవాలి. 2 స్పూన్లు అల్లం వెల్లుల్లి పేస్ట్ వేసుకోవాలండి. అల్లం వెల్లుల్లి పేస్ట్లో కొద్దిగా పసుపు వేస్తున్నానండి. పసుపు సాల్ట్ వేసి పెట్టుకుంటే చాలా రోజులు పాడైపోదు ఫ్రిడ్జ్లో పెట్టుకుంటే, అందుకని అది ఎల్లోగా ఉందండి. ఇప్పుడు 1 గ్లాసు వాటర్ వేసుకోవాలి. అది బాయిలర్ చికెన్ అండి, అందుకని తొందరగా ఉడికిపోద్ది. ఎక్కువ వాటర్ వేయాల్సిన అవసరం లేదు. చూడండి, ఇప్పుడు కొద్దిగా పసుపు వేసుకోవాలండి. పసుపు వేసుకొని మొత్తం కలిసేటట్టు కలుపుకోవాలి. నాకు అది సరిపోదనిపించిందండి, అందుకని వేరే ప్యాన్లోకి వేసుకొని మొత్తం కలిసేటట్టు కలుపుకొని స్టవ్ మీద పెట్టేసుకోవాలండి. మూత పెట్టేసేయాలి. ఇప్పుడు మనం మసాలా రెడీ చేద్దామండి. దానికి చూడండి, కాజు 4 తీసుకున్నాను, ధనియాల పొడి కొద్దిగా, కొబ్బరి, లవంగాలు, పట్ట కొద్దిగా, లవంగాలు 4 తీసుకున్నానండి. గసాలు కొద్దిగా వేసుకోవాలి. ఇప్పుడు అవన్నీ మిక్సీ జార్లో వేసుకోవాలండి. మిరియాలు కూడా వేయాలండి. ఇప్పుడు కొబ్బరిని ముక్కలుగా కట్ చేసుకొని కొబ్బరి, మిరియాలు వేసుకోవాలి. మనం సూప్ లాగా రావాలి కదా, అది చికెన్లోకి మిరియాలు వేస్తే చాలా బాగుంటుందండి. చూడండి, ధనియాల పొడి ప్లేస్లో ధనియాలు కూడా వేసుకోవచ్చు, కాకపోతే మేము ధనియాల పొడి వేసుకుంటామండి, మెత్తగా వస్తుందని. చూడండి, అదే ఇప్పుడు తిరగమాత పెట్టుకుందాం. ప్యాన్ పెట్టి ఆయిల్ వేసాను. ఆయిల్ వేసిన తర్వాత ఆనియన్స్ వేసానండి. చూడండి, ఆనియన్స్ వేగిపోయినాయి కదా, ఇప్పుడు కరివేపాకు, కొత్తిమీర వేసుకోవాలి. ఇప్పుడు మసాలా గ్రైండ్ చేసాం కదా, ఆ మసాలా అందులో వేసుకోవాలి. వేసేసి కలుపుకోవాలండి. ఇప్పుడు మనం చికెన్లో అది వాటర్ ఉంది కదండి, అది అందులో కొద్దిగా వేసుకున్నామంటే పచ్చివాసన లేకుండా ఉంటుంది మసాలా. అందులో పులుసులో ఉప్పు, కారం అవి ఉంటాయి కదా, అందుకని అవి కొద్దిగా వేసుకున్నామంటే, వేయించామంటే పచ్చివాసన రాకుండా ఉంటుందండి మసాలా. దగ్గరుండి వేయించుకోవాలండి. హైలో పెట్టారంటే మొత్తం అడుగంటే వస్తుంది. సిమ్లో పెట్టుకొని వేయించుకోవాలి. చూడండి, వేగిపోయింది. అది వేగింది ఎలా తెలుస్తుంది అంటే ఆయిల్ అంతా సైడ్ వచ్చేస్తుందండి. అప్పుడు ఆపేసుకొని కూరలో వేసేసుకోవాలి. చూడండి, మసాలా ఉంది కదా, కొద్దిగా వాటర్ వేసి అది కూడా తిప్పి అందులో వేసేసుకోవాలండి. చూడండి, మొత్తం కలిసేటట్టు కలుపుకోవాలి. కొద్దిగా మనం ఎంత వాటర్ కావాలో చూసి పోసుకోవాలండి. దోశలోకి, చపాతీలోకి చాలా బాగుంటుందండి ఇలా చేసుకుంటే. రైస్లోకి కూడా బాగుంటుంది. సాల్ట్ చూసుకొని, వాటర్ వేసాం కదా, సాల్ట్ చూసుకొని సాల్ట్ వేసేసుకోవాలి. అంతే ఫ్రెండ్స్. ఈ వీడియో కానీ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. బాయ్ ఫ్రెండ్స్.